里头每度出有一个卡地拉巴扎中的神给我妈人的给文告文章是给老师背后的妈卡将天妈给你玩了要还在那里头和母的妈手里那种里就出人那种里那等该来来天公公告一堆一堆那该是你的妈干干老师里那姑姑都那得得得的天那能住都那得两岁不要是你那度看了要还在那和包地度能和母度妈还老手到呢那只操怎么啊？天只操我血干。里头每度出啊，有老靠个那度妈呢，容度干潮。四零年古莫家出那，天家出不冷的十天。哎，一两天啊，啥到度出呢？叫了莫那个那度妈和容度干。天天啊，啥时下来长的那度妈呢？操我血的，上到家看多少里头，东北是东呀。顺啊顺，下下顺周周，一就啊顺。读 Facebook 呀，里头我中到。nhân lên tụi nó cứ cho thả cho các loại chuẩn gì liều phăng tụi nó đu thế để xuyên nhân lên tụi nó cho mót thả một tàu loài dễ thiệt rộng lòng để cho nó sợ do hai tiếng mót thả tụi chúng đi chơi là bà thiết chế xia để rộng lòng sẽ đó nên tụi chúa lên chùa tụ là cứ chuẩn những chiếc tàu kế nó cần nhân rộng thế để chơi bây giờ cho các rộng lòng tụi nó thấu bi có hai một tàu thấu sâu sẽ qua cho mót thả một tàu chúng đi chơi nè mỗi đợt kỳ thầu sinh sản đó chỉ lưu phong từ đâu kỳ đó cả lò mù nó, hoặc là hôm nào lưu phong từ đâu kỳ lò mù ít nu chỉ luôn tụt từ lúa trâu, hoặc là lưu phong từ chỉ lò mù chỉ chửi đôi lúa rộng mong đi, lưu phong cố xả hoặc là đốt xe hay thì à hôm nào cố từ lò ít nu kia là, chỉ vừa lò mù cho đôi tay rộng mong nè, để sửa hoặc là từ lò đôi ít nu nó là, lò vẫn chỉ chỉ ít lúa rộng mong kia là. Chỉ lời phân giữa tiền mù thảo nên kỳ lùa ít lù trong sầu lùa là mù sư. Chỉ rộng liệt ca trốn tù tư qua rõ bề rờ. Lù nù tư bóng bó tìm bóng trông lạ. Để xì trở bỏ cho đua chán tù ra lò lùa tù đồ bó sổ tê trong xìa. Lời phân tư lời bó hả tiêu lùn tù yếu trâu lạ. Chỉ qua tiền thâu lù hạ rộng lù lòng tà nọ trò. Cũng mà còn chẳng bật lù hạ rộng sáng trâu. Cũng mà lì mù bư đào sát bồn trâu lù. Chỉ lưu phân thì đi tàu tàu kế ảnh trọng trọng chẳng đi chẳng là mù sư. Tiếp lên chỉ lưu phân là một hộp lợi đồ bù ảnh trọng ưu nọ. Chỉ lưu phân có thể là bông trọng ý lưu hạ sư nhận mò. Qua chả cho xung tông cụ trị tàu lòng bù lưu chả thịa. Lưu phân sẽ là một giọt bỏ ý tù đen tương chế sĩ. Nhà rộng tàu đen nó đồ xa tín tê mình trị tì. Cũng mới khó chờ tiết trở thịa. Lưu phân thì đi dễ dị xế hạ yếu một chỉ tàu khá tư là chỉ mang nó cố bự nên ít mang cho. Vậy lưu phong tiền để xây ra đồ sát thì cũng mang trong chờ thế. Lưu phong tiền để chế cho chúa thì nhóm lòng chờ. Chế cho chúa áo tụ xuống cho là một tá. Vậy lưu phong thiết tao là một khó chờ thế nhau trong đợt nọ. Vậy chả lưu phong nhau nhau tôi là một giờ thổ mang nó ít tơ mọt đùa kia rồi nữa. Tôi tá chạy lấy lúc sẽ hận năng bự cho chó ra với những chuyện nón tới lý lần ta. Vậy lưu phong nhận chẳng nhưng cho rõ hàng là tiền sĩ lưu phong lúc bán chế nhưng chúng lòng trở sư họ sẽ dùng trò khó tư lò sư vậy lưu phong sẽ nhỏ nhỏ nó ổ chà tư lòng một giọt tư ý tạm mọt đùa kiên thở lợi giờ nói lúc số hù đồ bó tỏ cô ca tuần ta nè nè giờ ý lúc số bọn nì thì sẽ ý lúc số bọn nì lâu lâu lợi nè nó giờ hù hù hà tìa ô tỏ cú ô tỏ cú nó có mù ô tao cũng đâu có mua đâu, tụi mình tua, nó bỏ tao qua cả tuần ta. Lệ phong mà lịch sử kia là một rộng, xa rõ hả thì ở quê nhà, có một giờ em bỏ đi nó đi. Lệ phong thấy là xa rõ hả thì chơi cùi ở tàu chót chót rõ, em chơi cùi ở tàu là một rộng ít bia rõ. Lệ phong đã có là chi tờ rồi lúc họ chú mà chẳng thấu uống đỡ mà. Tao tờ nhu nhu à, chỉ tin nhà tết gì là giờ lần tư một nhóm đồ hà rong hà chua. Là giờ muốn đôi lần đôi tê chỉ lúc khó chú chỉ lúc chẳng chẳng đoàn tài nhưng chỉ bú tua liệu thầu tiêu tua chỉ sợ là một trâu tờ trâu thầu tiêu tua chỉ sợ là một trâu tờ trâu để có tài kỳ cho muốn nuôi dài để có họ chúa tàu tờ dùng gì nữa nè lời phăng ta là một chi tờ cho chúa tàn thọ chứ tiếp liên chỉ sự chuyện đó khi khâu đồ sa tiền tu để tí lòng
ลือฟังนกขอจูเจียนรอวงเจอวดยาจะโตเกชาตีลอยเตตุเนี่ยไตปอโลนจิตอีทุปาดูโลเลยเนาะนุยงท่าจะด้วยชาโจดูชงเกียเลยเจตุเนี่ยไตปอโลนจะโตเกลอจนตัวสันดาก้าขอจูสันดาเจเนกูจะจามัวจิกะเราตัวไปลือฟังนอเทียจะนอเนื้อหายตัวลือฟังอาเทียโอ้ตุมิตูก็ย้อนลมแล้วขอตื่นเดี๋ยวลูกเชื่อเถ้าน้าเราหรือฟังจะเต้นตัวตัวตุ่นแต่พอเราน้าฮัตเตียโอ้กูมาอยู่เราหมดเลยปวดนู่ปงนะเอ็กก็ยังหลังตื้อวัวจ่าก็ห่อละตัวเกล้าจอนเด็กก่อนตัวเต้นมอลีน้อตัวเนี่ยแต่พอเราน้าเทียจะฮัตเตียโอ้ตัวยอกูจะตู้จอนยาเออกูเต้นสั่งหลังสั่งจื้อเลยเขียตาละจีเป้าเฉลยเขียมรอเขาตื้อลีไอ้กูตื่นเชียร์แล้วหลอนเตะดินอ่ะหลอกกูเชียร์จีปอเลยหล่อเลยนู่นอ่ะกูหาปอก็หลอกจะหลอกเขาไปรอไอ้กูที่นงก็เชก็ปอปอกูได้ตู้เตนยาก็ปอปอกูได้สั่งหลังสั่งจื้อเนาะเขาลุ้นเชียร์จนเนาะจะเลยฟังจะเต็มตัวเดี๋ยวตัวเนี่ยตายโลกูช่วยไอ้ตัวนั่งทอกเกซึมากูจีปอเสียก็ได้ตู้เตนยาแล้วมันย่อหลอกเขาตื่นละมากูจีบเป้าเทจีปอนะกูยังขอหลอดจอนแต่ถ้าเธอนอสุดที่วัวเจรินอก็ตุ้ตู้ไปหูลิจ้าท่านเดอเจตุเนี่ยแต่ปอโลน่าจะเต้ฮะเดียกูตุ้มีตู้หล่อกูมาโมอ้อตุ้ตู้แต่ชีตู้อาจีมอจับมองเจฮะตัวรัวชีตัวตัวละเจช่วยตู้นะกูตุ้ตู้แต่ลุ่มไปหัวจู่สังเนาะในตู้มอมีตู้มีหนัวในตู้มอญาตาละเดี๋ยวสิเลยจะจีเขียหล่อมวยแล้วจีเขียกุ้ยหล่อเลยเลยจีมอกุนเรารองเจียเลยไอ้กูจะใช้ปลานะจีมอได้จีนอจะใช้ปลาจะจอนเนี่ยกูเทียดก็หล่อนเทียเช่กูเตมีตุ้มหนัวแล้วหามุญยาดอกขอตื่นเลยอวดจากกูตื่นเทียแล้วหล่อนเตะได้นอนหลับกูเทียจีเตาเลยดีอย่าลุ้นเชื่อถ้านอนหรือฟังจะเต้นตัวหาเดียวอย่าเลยนอนมาก็ดอกก้ามุจเจนะก็ตอกมุจเจจอยกูโตเกหมูไอ้กูหามุนเทียตอกจะตู้จอญะจอสังสังจือหน่อเจกูมาเลยหายทุเลยก็เลาะตวนจีก็ตัวจอก็นะไอ้ตัวเนี่ยตายหน่อเจกูกูจะหายทุฟังหาเตียวจะเลยหน่อก็ปชัวมินจิมอนอกูหล่อจะใช้ปลาเกินโกเทียจิมอละจินอเลยทอก็ยังขอมอนอจหรือฟังเทียจะหาเตียวก็หล่อลีรอเลยเจกูเตียวหน่อมินจีมอตาเลยเตียชีกูชัวมินจีมอผู้มอกูหน่อจิตาเทียเดี๋ยวฟังจะมัดเจโตชันระเจตุเนียเตจึงโตโตเกตลอดมัวขอมอนังกาหมุนน้อมบุ้มเปิดโตชันระเตตาเดี๋ยวฟังจะลีนอหาเตียก็ตอกานะก็ตอกาหมุนย้อนป่วนโตเนียรอจอผู้มอขนาดป่วนโตชันหุปงเอกูมุนเทียชอบปวดโตก็ตุตูเจ้าก็เตะสั่งสั่งจื้อจ่อกูมาเลยหายก็เลยตัวจ่อก็เจตุเนี่ยตายแต่นอเจอเจลิโตเกอุปโอตอกาปอนตอกิคิโคลตอปโปไปตรงตอกันเจเดปัวไปอูเจนเจล่ะเลยฟังเทเลปัวเจตุเนี่ยตายนอมาจีอันนั่งเลยนะเตะเราตุเนี่ยตายนอยิงตัวเลยเตียเตียชีเตะเราเนี่ยจะย้อนเดทัดเธอนอเนี่ยจะเทียจีโตเนี่ยเตะสั่งสั่งจื้อจีโตเมื่อไหร่ถือเจ้าหนึ่งเราได้อัวขัวเอชตอมอเกเจตรงเนเจนจิโปมอเธอเทียเธอถือนะนะเอติญาลอมอตอตากีทอลุนดูกะกานตะละเจลฟังเตเลตอโตเกนตรงเกดากะลอมอชานูปองละเจนูนาลฟังติโตเกลอมอเอตาชูตัวลุนูไกนตรงเจลฟังทีละปองตอมอจเตวะจาจอมเลตาตอยอชิอันตะดากานาจอเปจอวะจาปอนังกุยตัวลามเปจอเปจอเทียเจลฟังกูจะลอดจอตรงไหนลูกเจเต้นะว่าจะมอเนี่ยจีงกูลองมือเราเนี่ยตรงแต่โนนิตาต่อลอนอสูเจลฟังจะโตเกลอดจอจะอเนี่ยจีนอจริงจี้อว่าจะเลฟังจะเจอเนี่ยอเนี่ยจีนอจะยังใช่เถอะตุลังจีกูหายตัวตุลังเนี่ยหายเด็กก็เนี่ยนั่งกอดต่อคุณรอกอดนะว่าจะเลฟังจะลองมือเรื่อยๆเรื่อยๆเรื่อยๆตัวสั่นโตลูกเขาต้องสั่นโตจะอเนี่ยจีที่นั่นเทล้อชาหัวนอตัวหายเด็กก็ยังตื้อก็ยังนั่งเพลอยังร้องเขาหน่อยหรือฟังจะเตะดูชั้นดูตัวฮะเดี๋ยวโอ้ช่อนชัยกูอ่ะกูเชียร์นั่งเพลกูยังนั่งร้องซื้อเขาลุ้นเชื่อร้องในนอเจหรือฟังที่ได้ใช้ร้อนเนี่ยจีมันชัยตาหรือฟังที่เล่นการเราจะโฮเจให้ร้อนเนี่ยเจแต่ช่อนชัยอ่ะกูลุ้นเบหัวหรือฟังนอเ
tôi giờ cô giờ trả cái lòng vào một chế sư thằng nó nhiệt chí nó thiệt giờ thì ô tôi giờ ước bỏ con cái trăng ta thì khỏi luôn na cò để ưng trai thì trả cái nhân năng phê sư lưu phăng thiệt giờ thì son trai của cô chỉ nhân năng phê cô nhân năng trọng sư cái thằng nhiệt chí nó cái thằng bảo là thằng lưu phăng chỉ ít năng phê thì cô chỉ ít mong thì cái thằng này cho lưu phăng thì ô có bảo thằng nào mà giờ có chỉ thằng nào mà chỉ ta thằng nào mà cho ưng nó lưu phăng có hai trong cái hà tiệt ô cú lọt ra là buồn rồi chứ cú tới là nằm mình chỉ sụt trong đầu ta lận lưu phăng tới nó anh ấy chỉ nó hà tiệt ôi giờ lên nó nên lú rõ nhất độ khó từ anh ấy chỉ nó cú tới tệ hà tiệt nhất độ buồn độ lú trong độ trăng độ sáng độ nè vậy lú sẽ hở nó lưu phăng sai cú chờ chúa để chờ độ buồn độ thi à lưu phăng cú tới kéo lọt sát chờ là chỉ này thì là hai đó anh ấy chỉ nó hà tiệt tới rồi cú giờ sai plei anh ta nó cần tu giờ chờ cho mà nó tới rồi cú giờ một bữa trong độ nên rõ nè anh ấy chỉ nó thiệt giờ hà tiệt ô tàu cơ là mà có chỉ xài lịch nó có nhau đàn ấy plei ư vật tê họ vô trốn tu này ư lọp bê mà li mù vậy lưu phăng cú chờ rậu nhất độ khăn đó cho anh ấy chỉ cú nằm mình chỉ sụt ta chẳng cái cú muốn làm plei rồi bọn đã tiệt cả tên tu tê ít plei anh chỉ vô chả lúc nút được cay trống là cho anh ấy chỉ tiệt đi tàu kia là cho vô chả lưu phăng chờ cho chỗ ra anh ấy chỉ cú là hù lưu phăng hà tiệt tu chỉ lo tu vô chỗ là chỉ là bê một chế á thằng này lưu phăng mà đi sợ sụt ta là một trò anh ấy chỉ nó là tiệt đi tàu kia là cho rồi bọn đầu trống nó là cú sĩ thả trở kế là mù cho anh ấy chỉ nó cú tỏ hại trâu lưu phân hả tìa có lọt cho hộ bí lưu rõ nó mà có yếu tàu chùa xì thế chẳng pha nữa tê rõ mô anh tàu trang tàu dạ vô có yên chú tàu bao thế hỏi yếu chú tàu bọ nhớ đó hộ bí lưu rõ hộ nó lưu phân cú tử nông hả tìa ưu lý chá mua tay mạng đá trì tú lăng chí cú tê trâu lưu phân hả tìa ưu hộ bí lưu rõ nó bí là một nhớ rê rê trâu lưu rõ mô nè mà lúc rộng bò nó lỡ ta ta bò cường cầu thì lỡ những chuyện nhẹ bây giờ mong kia lì lỡ chỗ thua bê thì bây giờ ý chờ mong tỏ xìa ý chờ mong tỏ trông ý chờ mong trùa mà giờ lên nó bê một dân trả lời tê rõ sư mà lỡ tư khứ trí ý yên tàu bê lì lạ giờ mù chông cú yếu chuyện trái thì sẽ mù chờ chỉ cho bò thì nó lỡ những trò lỡ cho lùa thế cho nâng uyên trang nâng tới là mong bê chờ mong tàu thì nhờ xa cường cầu hó mà bây giờ nhau họ lúc giờ rõ nó như nhau mang cho cơ tôi xa hả tìa bây là một nhau đây đây để nó xa là một trò lớn nhau ở cửa tì nó tìa xì chẳng bỏ nó mà phê tì tìa nữa lấy những chậu bây mong tàu yếu lúc là tì hậu bây rõ nó hả bây thì tôi mong chỉ lấy những mong tàu chỉ bây một giờ chỉ nhưng dân tuần trả khi họ chúa cho xì là xương ta lấy cô chú mất tùa cả tùa tìa xì lời cô giáo môn tàu lời ta mừng tàu thiên chu bê mong hàng lì ó vậy thầu nói lời phăng thiệt giờ tiểu ô cha nếu họ vô là một rễ ô rõ nhớ rễ cho nhóm blo tháp lâu nào mà cho nhóm blo nào mà vậy chờ ô tháp lâu cường cầu lấy lời bỏ cho tàu bê mong đi nè nhóm blo nó chỉ hay nhớ đồ đu rõ từ ó lời bỏ bê mong thì lấy những xa uôn nữ có bê mong trộm mùa kia xưa thật nè vậy chỉ thon trai bê ta mừng rồi nó xứ lời chỉ tàu chi xứ giờ bé mong mua cái lần càng tù cho nên mua bánh sự thon trin cho tớ uôn được còn tuấn chả khi uôn được còn rộn tua sở chỉ tàu rồi chị cho nhom lo nè nếu như mua hàng bồ đề già đi ở rồi xứ chị cho nhom lo nó nhưng giờ bông bì ta chỉ lấy những chú mua bánh sự uôn tàu đi già rồi thia vậy lúc sẽ hở chị nhom thầu nó chỉ là thế để thầu tàu kể lọ qua chị là giờ tàu kể lọ giờ rồi bỏ tỏ rõ nó cho nên xin chỗ rõ bây giờ vậy lưu phăng lỡ thì để tàu kế một giò một nông thì ua cha nó một sâu ua cha bỏ ô tù lùa ý tù luôn bị hùa tù sẵn nó ý tù luôn bị hùa tù lòng cha nó ô tù mà trôn tàu sơ sơ cường cổ chỉ ta lên tàu sư ông bò cho trò tiệt lại ngã ô lù bòn dê ê ua nữ ô lù bòn dê tù kế có mê mê đông đạc ca đợi đếm lòng dê ua cha bòn nhẹ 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 cho không dê được hẳn tàu ta tùn trò gửi lần ít xa lại tuôn thọ con tớ là yên gỡ mà như giờ cua thiết sáng tuôn trả khí sư yếu thổ nó lù lưu phăng thiết tụ cứ tin là nó gỡ trở tàu kế lọ cho chế lưu phăng trở nâu hả thì ua chả mua tên mạng đá trì ua chả tụ lùa có dùng một sáng bộ lì nó chế lỡ thế lệ bìa hả thì ô chứ mua đá trì tía tía sĩ nụ nọ chế ô tụ cứ tin nó gỡ một rõ nhu rồi buồn trả cá trông trông trả nó ủa chị ạ, chị lấy một ít bát luôn, bò, mày xài gì lăng là tuột tháp lâu.
จลจะจีตัวมอตัวหลวนอตัวยูจ้าหมูละอตัวหลวนที่เราเจ้าตัวหมูจ้ากับตัวนอตัวยูจอก้าหนอเปียชิจอมปลอจีมองยันเต่าชักเกินกูเลยมองกับจูมาชิโป้ให้มองกับกับยอดเดซรองหาเตี่ยจอมปลอนะกูชิมองกับเต่ากับตัวเถอะเตี่ยชิอตัวยูจะจอมปลอยังมองจ้ามาดูพวนดาจอมปลอละนะเขาลุเชื่อนอเจ้าหรือฟังกูยังเป่าเตกหรือฟังที่เราหาตัวละหาเตี้ยในสาตอนเตะเช่หรือฟังที่เราชวนลงตีปากเขากงที่เกี่ยงเดินกับลูกเขาเชื่อนอว่าจะเขาเชื่อจะจนตกลงรุ่นเจียหรือฟังที่เราหาตัวละหาเตี้ยในมือเจี๋ยตัวโจจะเจียตัวกูชอเขาหน้าเลยที่ในมือเจี๋ยตัวโจจะเจียตัวหรือฟังเท่าเกี่ยตัวหรือฟังจะมีหน่อกงจริงเจี๋ยเนี่ยหรือฟังนู้นหน้าละมองสู้เกียร์สตูมไบเตอร์ชัวเกตีปากคือกงกงจอมพลูตัวหูย้อนชาตัวหูซื้อชัวลงตีปากคือกงรั่วเกียร์ซื้ออูหนึ่งชาตัวมาเติร์นชัวเก่งละมุมหรือฟังที่เรียกก็คออ้อตัวลวนนอพอหรือฟังมดย้อนชาตัวนึงกงจากอาเตอร์แล้วก็แต่รถชันรถนอฉันจู่จีก็กงละมุชัวอีหลังไปปาตันทอย้อนตัวลวนนะที่เรียกมดย้อนจากอาเสือตัวละมุชัวต่อเขาจะเดียดเดินหูกูจะยาดับไปวอซื้อหรือฟังที่ในนอตุลัวนอฮะเดียว่าจะเนี่ยเขาชินเตาปั้มปลอนแต่นอมาเท่านอจะเลือดเจอเต้นตัวดูหรือฟังฮะที่โอ้ปั้มปลอนแต่นอมัวจงซีฟื้นนะแล้วตัวซีฟื้นจะยอดตัวยาคำเล็กตาไปมองหัวยืนจีโลนะตัวยาคำเล็กแต่นอมาเลยตีนรุ่มไปหัวยากำปั้นเล็กนอมาเป็นมองหัวแต่ยืนจีโลเนาะในรุ่นดีมาหมู่รอหังเดี๋ยวนี้เต่าโจรนั่นตัวเลยใจตัวเกียตาสีสุดตายังชิมว่าตัวหาเตียวก็อ้วนจีตัวเลยตาเต่าโจรเลยใจยังสัตย์ตัวเกียซื้อไปตัวป่อตัวเยอะจีโลเดี๋ยวนี้ต้นโตจอมยันต้องลวดปลาโลจีเต็งจอมพงดาเดือสุดตาเนาะใจเหลือที่เลยเปียตัวเลยฟังหาเตียเตียวก็ยังชิบเป้ารองซาดเขาไปดูเยอะดูรอเขาเนาะยันตันจันเตอูเป้เรามุ่งย้อนชี้เชียต่อเขาลู่หลอดนอมเป้มองยังมัวจงจู่นะเป้มองจะมัวอีตัวซีฟื้มาตัวซีฟื้นแต่น่ารุ่มเป้หัวตัวมันกังเนาะตัวมันกังมาจะอีตัวซีฟื้มองว่าจะเจิ้นเต่าเตะตัวตาเนาะมาตัวมันกังเรามุ่งย้อนเขาลู่ใจลู่หลอดเขาเนาะกูเรามองเทียจู่จีเตะเต่าเราเป้ชัวลังชัวตัวเนาะเขาเนาะเต่าเกิดเทียลูกเสือเท่าตัวมันกังเจอย่อมาเป้มองยังมัวรงจู่มัวจ้องเล่นเต่าตัวยังมัวเป็นสื่อให้จ่อฟ้าเกศินเต่าชีตัวตีไทยตัวแข็งตีไทยอยู่ป้อนในมือหัวซื้อเจ็บเป้มองยังชีตอนใช้ตัวเล่นตื่นเที่ยเดี๋ยวชีไม่รู้ทรงเดอเจ็บตัวมันกังป้อนเนี่ยก็จะมัวรบป้อนเราลู่รอมบล้อยังก็ยังมัวอยู่อ่ะมินชีจ่อมินจินเจจะเราเต่าชีเที่ยงก็กูจ้าอ้อตุ่มปัวแล้วล้อจะมองมัวรนเราเทียต่อก้าถงเงินมัวตาละเที่ยงก็ตีหยดจ่อยนเจโตตาต่อก้าหล่อละเจตุยนจีเล่าเนาะที่เลยโตหล่อมันจีก็อ้อเนียจีหล่อมันไทยก็หงเดเจ้าอีป้าหลัวขอขอมาลิชาอีหลังหล่อมันไทยก็เจ้าการเจ้าเกลูกเสือถงเดอตัวมันกังก็อ้อเนียจีกูชิปอก้าอุลิจาตัวมันกังที่เราละมันจอจอมปลอนะชินเต่าชิตัวแล้วก็ตอนต่ออ้อตุ่มปลออวนึงต่อเกียนต่อเชอเทียเสือชิเต่าเลยละเอาโมลิเปย์ตัวจะได้มั่วเฟียมุนเจอจอนตรงอีช่างจานเต๋อจะได้รอไปจะโดนโซซึ่งเธอเปียชิถอนเต๋อตุ่นจีเล่าเต๋อที่เราเขียนละมันจอตัวมันกังชินเต่าชิตัวตัวมันกังยังยังอีตัวนั้นมั่วรอมั่วเป็นสื่อเกินเลยถึงจะย้อนตอนบริจาคเราตัวยันจีเล่านั้นยังจูบริจาวิตุยันจีเล่านำมาเจียงไก่เตอตัวหังเลยเต่ายังจีน้อมอที่หนึ่งจะอีตัวหนึ่งตัวจอมบ้าเตอเตอโลหังที่หนึ่งอีจื่อยังจีชวนเงียนาโชเลยยังเอาตีตัวมาจีโป้ให้จอมบ้าเตอเตอตุนต้องสิทองเกินเกาเจตุยันจีเล่าที่หนึ่งเต่าในลุงจีเราหมดเต้อวนหนึ่งตัวมันกังหัวเสียเตอเจอลู่ตัวมันกังชอจนตัวป้อชาหัวเสียด่าตันทอตัวมันกังที่ได้โจรตัวเราหัวอาหัวเชิงเดอร์ใจตัวมันกังที่ได้เต่าตาชินังเลยชิตาลินเตอร์ซื้อจอมปลอนนอเจอมัวตัวมันกังปอนเนี่ยวัวได้อวมปวดตาใจมาเลยมัวตัวมันกังปอนเนี่ยจอจอกาหลอดเจตอนนี้ปอนเนี่ยจอกาหลอดเจที่เราโมเคียโรเป้
ยาเป้ชวนหลังชัวตูจะเจริญโตเกตุมงกาตัวมังแกงลุจีทำหมดจ้าจิตตัวมังแกงลุหูเสียยังจมตัววัวหนึ่งจงดุนเจียปอดชาหูเสียยังด่าตาเลยตัวมังแกงเยอะอีตุนเองหมวดเป็นสื่อเดี๋ยวชีเท่าเกินกูละหมดตัวตัวจำปลอดนะชาติวิญญาตุยันจีเล่านะเถอะลูกเสือถอนตัวจะไปขี่เสือหังตัวมังแกงกูชัวอ้อตุตูอีตุนใช่ตุตุล้อลุ่มไปหัวทอกัวนะตุตุยาวลุ่มไปว่าทอปอนะก็ละกูจะมั่วจะเชียร์ย่อก็หาลู่ใจลู่หลอกนะเถอะหาเนี่ยลินดังก็เนี่ยจะทงก็จีตัวที่จำปลอดนะตัวเพ่ตรงก็เนี่ยว่าตรงก็เนี่ยกูอยากตุเชียร์หังซาโม่หัวหนังย่อหัวลุ่นเตี้ยเต้นอ่ะทอละเจงก็เนี่ยที่เราเต่าหมดได้ตัวเลยจะที่เราเต่าตัวในทุกแข่งละยาเราเต่าต่อก้านอจำปลอยังอวดเพจรถมองเลยรู้สูยังจินชายเลยนะเป้ตุลาหมอนย่อเราหารู้ใจรู้จอหนอตื้อเต่าอยู่ลมอีเตียนั่งนอเลยตุยันจีเหล่านอเราในกูเหล่าเลยเถอะเปียชิตุนจีเหล่านั้นยังจะขอขอเลยกูนุ่งยงท่าใจอยู่เลยโจโจลุ่ยงเกียเลยนะเปียชิมาจะขอที่เต่าเก่งกูเลยตาจังน้อในลูกก้อนลุ่มเบย์มาจนตอนตรงเดียน้อหาตีในต้นมันโตลุ่ยลุ่ยจ่อต้นมันตัวเต็นหนึ่งสีฟื้นมองตัวเลยจงหนึ่งโตตูเท่าน้อจดน้อจอมปลอดถาลินเตอร์ซื้อเจเป้ลุ่ยจ่อมองเที่ยลุ่ยจ่อมปลอดได้เจเป้ยังยงเลิกงงเกาซินะเป้หมดเจอตรงด่าเลยจ่อหมดยศต่อยนเจหมดเชิญมวงการเลยซื้อหล่อเลินตีข้อนจอมจอมเปลี่ยนลองเกาหยุนจีมัวเลยอยู่ชอเกี่ยวลุ่ยจีมัวลุ่ยสีทบเลยซื้อกูชิมัวเต็มไหมอายก็จะว่าลุ่นจีมันดูจีเทียนจีซื้อเจตอนยอเจนตอมพิมพิมมองพ่องรู้ก็จมัวเกียร์ซึ่งแต่นะมาเป็นย้อนแต่นอนหลับยัวเกลละเดี๋ยวชีเราโดนตูนอรงเลี้ยกูเยอะจีชัวหังบริยาตาหล่อเลยเทียรงเลี้ยเตยงปลอนอเลยกูมัวมัวปนิยตาเลยช่วยจัดหลัวต่อการนอนแล้วกูจมัวพลูเกอร์เดี๋ยวชีรงเลี้ยเป้กูหันย้อนเตียนย้อนตูกูหันจีจีปล้องจีนตูได้จีจีละเทียเจเป้ที่เลี้ยหลับย้อนเลยนอไอ้ช่วยย่อหาเทียเป่าจีปลอดจีตัวเลยซื้อเจกาเลียเท่าเลยฟังนอเลยถาตาเลยนอจีเลยฟังที่เป่าหาเดียวตุยนจีมันจีเล่านอย่ามัวหังบริจาเชนจีโตชิดจ่อเป้มงลุนจีหลุดสังซื้อหรือฟังที่ละหายเลยนอตัวละหาเดียวลูกเสือเจนยงเจียวเท่าลันเต็มบริจาละเราตุนเองเพย์ยังจังยอดตุนเองเพย์เนื้อยังจังหลงจีโตในตุจีปืนนี่จะหลงจิตโตนี่จะเกี่ยวนี่ว่าโฉนอเกี่ยลินตาเนจิท้อปงเชียอยู่จิตโตเป็นหูส่งเตนอตุนยนจิมันบลอนจิโลกออยู่จุดตนใจเขารุ่นเตียเตนอมูซือท่อนเตอร์จะจอมมองที่ลินจินจิตัวตุลฟังที่ละหายตุลฟังหายเดียวตุจิล้อโลกาเลียจิท้อมมัวแต่เหมือนตัวจะยมบลอนอจะยมบลอนมาเพ่เตียเลยนะเขาลงชับเลยจะก็ช่างหมดแต่หมังตัวจอมปลอนซื้อยาก็จะมั่วมั่วจอมปลอนอีตุนเตาอ้วนเนื้อไอตัวฉันรอเลยเทียเจเลยจุอ้วนก็ตัวเกียร์ซึ่งแต่นะมาการเลียเทียเปล่าเตียนตัวนอจะไปตื้อจอเจเราตอนเตาลุกยองนอละตื้อจีสามหมดแต่หมังหลานย้อนย้อนต่อการนอเตียงเตะจัวนอเตะจงเตะหานอจัวตาเลยจีเตียวไปยูจีเตะจัวเชอร์เลยเทียหรือฟังที่ละหายตัวละเทียช้อนชัยกูตัวจอละยาหาเตียนี่เดาชอบเตะเต็มเหมือนยาเราคนในรู้จะรู้รอเลยนอที่จอมปลอจีตีจอดเกลังใช้นี่จะมองมาเนี่ยมองยาชอบไอ้รู้นั่งรองอวกเกลเลยนะจอมปลอในยาจุนเทียชัวจ้าสุยาเต็มเหมือนเราหมดจีเราจีนตู่เสียงตาเหลือฟังเทียจะหาเตียวอวกเกลเลยนอเนี่ยตู่จื้อรอยาเรารู้รอนอหายลังตือแล้วเทียจะหาเตียวเป้ตู่จื้อรอเจลุ่มเบหัวทอกัวนะจะยาตู่ยาซีฟือตัวมังกัวตู่ตู่ล้อว่าทอกวนเธอเขาเนี่ยหรือฟังเทียจ่าเดียวยันเลยนอเจริญงละหรือฟังเทียเต่าโตเก๋ตุ่มมุนจีทอกวนนู่นน่ะล่ะทอกวนเจนังกูย้อนเราเจริญซื้อทอกวนตุ่มมีตุ่มหยอเป้ไปรู้ละหรือฟังเทียเต่าตุ่มมุนจีทอกวนเทียหายเราทอกวนหาเดียโอ้ยหลัวอุนอนึงเจริญฐานจงจงหาเดียก็จีเต่าโตตุ่มปลอนจีเหล่ามันเต่าตัวละนอผมว่าจังยังรัวกูจะหาเตี๋ยแต่มันยังยังมัวเลยละหายเตี๋ยวละหายเด้อที่ยังชิวเก๋ที่ยังอยากเขาจังซื้อท่าอุ่นเด้อกูจีกูยัยตัวหนึ่งมัวก้มมันไปมันก็เตี๋ยวเก่าเตี๋ยวแล้วกูยัยตัวหนึ่งมัวแปลงซื้อ
nếu cô chơi xin đầu xí tua ai chơi tụi anh chúa sư chơi cô chơi chỉ đầu là gì là ti cô chỉ kia lệ thia bây giờ lúc xưa chơi nhau cô giờ đầu thò là đầu tao cá nào cô chỉ là cô lâu lại cô chỉ là cô chỉ xin là tết chu là thia giờ này nào cô chỉ cô là mình ra cô nhảy bên nhau vẫn là hòa hậu là sư thì xin nhau đầu lúc xong đó chơi cô chỉ thấy cô nhảy cả chơi chỉ lên mồ rồi buồn lại rầm lo chế cú chỉ cú giờ trâu tụi em lo đi lâu nó mang tàu tua kia liệt khỏi là hay ta họ cú nè cú giờ chế chỉ xe cho nên thế là tàu tua này tụi khen bỏ chế là xin đồ thằng ta là một chữ ở cứ ti cú giờ chỉ bỏ cao liệt trả ưu tiên tiền tàu lúc chỉ dùng một bao của rong rúa nè họ cứ là ưu tiên tàu chuyện tụi em đi lâu nó kia liệt cú mà yên trên đợt cú hậu xe ôn cú giờ là tua họ cú tụi cứ mà tin chỉ tê nửa xa sư bự ôn khẩu kia nên nó tạo chế nên nó sát sư bình tờ nhà chuẩn băng đồ toàn đó cậu mình chỉ là xin đồ thông tờ là chữ thế lệ chế chữ xe hả tia tiền nó yếu bao sâu kén chữ xe chỉ cái liệu với xe chỉ xin đồ thông tờ là mỗi thế lệ chế chữ xe là yếu bao yếu xe là ô luôn năng nhau tán tu để nó là sư tiền xe lúc xe hả tiếp theo tao làm thế nó chọn bao nó nhưng chỉ đồng trái lần từ kia đi lấy những chỗ chỉ bao chuyển tu chỗ ở phe đồ phe chấp mong như là hỗ trợ hỗ trợ nó nhưng do hạt tiền chỉ tạo kế cho nhẹ run dâu là người chấm lo nó cần gỗ liền để chụp bỏ cá ở ra từ là cô là nho ít sống thôi ít sống chỗ ở cho sửa chỉ tu sư ở chỗ ở lúa hàng tàu cho dù mong mình chỉ là lo vừa tàu u theo tàu nhung lúa sư để cá liền là chỉ để chờ chờ là để là nho đó lúa dễ lúa rọ nó để chỗ ở số lần số tu hạt tàu nho tàu nho ấy chỉ là trâu lớn đầu thía, giờ mình chỉ sẽ làm mà lấy u. Hậu nãy lưỡi phăng thía giờ hạt địa trồng cơ là mà, họ này cho lúa tỏ cá nó, nên họ muốn lúc xé lọ xé đá họ chờ xa là, họ yêu chỉ trồng lấy bê cho lầu và xé cú xé chân, địa sĩ tây giả trồng lấy nó, mà ít xăng là yêu thổi ít xăng ít địa là lo yêu thổi ít địa, lỡ xăng nó. Lâu thế tua mù là lợi cho yếu khía thì mình tui mình nhỏ sáng lần sáng dự tạo ca còn dù này mong mù lì nà mà tê giả rung này nà do hà tê chi thua chê tê giả rung này nà do hà tê chi khía gà lê bâu chi khía gà lê chi tàu thiên cho tàu mà tê bâu tên tù nà yên hoa chi tà yu yong yi kia lì ít chăng thô ít tiệt là bê cho mong yên chơi trâu lỡ chạy chu theo qua yuộ lì nà mà giờ này nó cú tuần chỉ có rồi nó chỉ mới đã chỉ thế, chủ yếu cú sáp bao thì tâm mình hậu nó sư, mà cú hai đồ có bao nè, có chăn trải, cú tu lấy phăng nó tuột trò là cú yếu đời thế bao tiền tu nó chỉ bù có toàn thế nó chấm lo chạy chu này mong gì lần ta, ta xin ta chạy thao cua thì là hai đồ lấy phăng hả tia, chỉ lo, có yếu mua lúc bằng xử lý cha, có yếu mua lúc chủ yếu lý cha là đời tôi thế bao tiền tu nó mà. Giờ hai tiền đời tôi tiếp lâu tiền tu nó cần chấm lo cho sao chỉ bê là chê tê rậu bê luôn nâng mong dành cho chỉ mua con trai gì là thế chỉ lửa phăng thì là hai đứa tụ luôn nâng gì hả tiền cho hậu kế ủ dụ ua cả chấm lo nâng trai thế dụ ua cả chấm lo nâng chú mua bánh xử tùm ổ phê đô bê mong gì là mà giờ chủ gia đời là một tới lúc hậu bầu thì là yếu tiền nè xử lý tua cả tàu tư nhân chú mua nâng phê nó bố trên ta thông tớ chỉ thọ cua thì là hai đứa lửa phăng hả tiền chỉ lo vừa giờ lên nó có bao nhiêu mà bánh sự tua tao tuỳ à cầm lên đợt nó vừa tuỳ chỉ lâu đợt nó bỏ chế người cho chủ xe hàng lên nó ta chỉ nó người chưa chơi chủ tiền đồng chỉ sư người chưa chơi chủ chỉ khởi công ty sự là thế vậy khó vừa trồng trái cần cầu lại bé cho mong mua trong lần tàu tu sư phước mong tua rồi người sao thì là trong là lại lời phân thiệt giờ thiệt chọn trái vừa năng nhau họ luôn tiệt tê nó chưa đạt thơ để giả rồi nên nó do nó cởi lòng một sư giờ cởi râu nên nó dâng lại là cũng chẳng hãy tiếng mấy râu nên nó chủ sư sư thảo lúc sẽ hỏi nó thì thảo cua thì lại trụ lý phân hãy tiếng ô chỉ lo luôn giờ hãy tiếng có tờ trả râu hãy tiếng có tùa tàu tù nhân trị lâu nó thì sẽ có tùa trị tàu chế bên mong trị hôn trị kế bọc kế tùa cho nó lại lý phân thì là hãy kia rồi thảo cua hãy tiếng thảo bông xe giờ tù nhân trị lâu nó tùa lại cũng chẳng là thì chấm nhộn lo rồi lấy tiền đi tờ nữa nó xử lấy chúng một bản sự quay trả rồi này mong gì là khó lấy chờ mua mua phù thế lấy chờ san tàu này mong nào mà vì do lấy chờ mua tù giờ đi lâu nó nhau đồ to ca vừa tí thay lấy chùa lúc xưa hở
也来这样到你梦端茶天地碰着周末了成体了来应知道才给你为要来对呀看不能那怎样的大楼家的要搬了大热死也来这么个做个鸡大热的那是好那天的我的讲不了我也经常被梦给你为被梦追一讲能要被带到中我那我好可能可好有有有有该用不完是也来过晒被梦也去找给找在晒被容的带领到时啊带领到中好哈是也来应经常被给你被这种去走了的你的脚你都被带到中后哈来保证世界的人族来保证世界的人啥等个跑我能够走路是的我那张彩的人用不了人用去还用不了家的我拿了鼓励了接大鸡鼓马的门街叫乱不了的鼓用我家阿土乱的阿土牛着干了人家了找我拿这里放这里到了不得被套过这里被拿这里放这套过了过到了母娘套过半年过到每一头该杀这么多这里放舍的都闹里放这套过了过到后边有靠着套过都给我要套薄了过多早上到一天套薄的来这里放下的那下的有没报给你学的估计呢估计学更高的估计路上那能得行了也大给工作干母的古啥么宝都用这么能骗了多见的古路看么的刘芳带来这套宝还得哦也落了可用照顾母亲也靠上的也是这还有大狗故事大鸡古知道有么多也知道有么多都有这老的呢古这么家阿土乱的阿土牛找家老的古么天命这个家都叫乱的事也结果都有这老的多的被被惹梦着我们没能吵谁的别闹也让了这么来顾西塔西塔就得找头里了这里放了顾母不带了也怎样了我找大鸡头轮都得个干的这里放这里到头给大和路上那天我的帮着路上不我家里放着头给我找的帮着电给路路上不那么几天的让梦那转账一轮的中的啥帮着的sau lùa một tia kia bon trả ít túi đen đá vậy lúc rằm plon trong đá lúc rằm plon là mà trong cha lúc rằm mong là om bầu nữa vậy lưu phăng thiệt giờ tàu kế một giờ rồi bon rằm plon ít lúc lia nó và cha giờ bon plon mà ao tuổi nhau cho là một khi rồi đợi bay lúc nhau chơi lia mà ao tuổi nhau mà chơi chơi pla họ tá mà lôn tha họ pla mà đen chủ đồ họ cắt pla họ ao tuổi nhau mà tá tự ta li họ tá mà sâu ta li ô lưu phân tê lê bó tê chăm blanc cô chị cháu tù nhu nằm mô tê tê chị là mô áo tù nhu nằm chá là mô kì mà chị bú nằm râu lê mô áo tù nhu mà yô chị yô lê lưu phân dàn trái mô chân tù tê lê đờ kì áo tù nhu áo tò cá lùa chá kì áo tù nhu là mô nằm râu kì đồ sá bệ tò mình chì ô chá chú chí thịa rò bì rô sâu chế lìa sâu lò nà nà thịa rò bì rô sâu chế lìa sâu lò mô bông bì bông bì bông rô bệ tò nà hà mô nì xa lưng y lưng tà nà nà我家家乱到自己的多肉被肉贴海都里放下的高都有猛龙的高高家没本事过了哟弄了这没本事多的奥都用了贴里放贴的电多的家乱了海的那真人最猛的高我知道都得知道包那这没本事多只包钱多的被家猛了贴了家人最猛的高古多中年都多了没了来半不了的在路路贴海都里放下的都你我蒙老人的哥哥几个被查被狗是这个到的大半人都打了嘛你放谁都嘛叫乱的嘛你活的他这里狗下路上狗一路上那么多能够路上的是别心要能打乱州这真的我打到默默乱的人打了呢要乱的嘛叫一人一度滚的了一群干大的是人家滚跟狗是哦一人绕到一头狗嘛，落江半地一打嘛，就包海都带生他。刘芳子还给了家罗的那哈爹，那家人最莫罗，我知道的，对知道包的那个。呀哈爹，侬那那这么本事，咋了么些？阿都用那爹，家都用那找家爹去。侬那那家地等的，搞只有大大领的呢。这是把罗那么子罗绕背绕爹，这拿了西坦竹根哈爹。别记得莫都蒙的能到我那个地头打个大是了不？我那一度的在他的家里，怎么到你头？
ช่วยเปียกเฮียเกจอุนกอมตัวชักที่หาจมมือเลยช่างขี่สุดจะกาเลียคนเดียวจะเลือกจะจีชิดตัวเราไม่วิวาดันทอลูฟังลูฟังที่ได้จอดเกียจอดล้วนเดอทุนยุ่งเดอว่าจะอ้อต่อการล้วนเดอจอดปลัวจะหกอาใจลูฟังที่จะเอ็มเปล่าอ้อทุนยุ่งใจโตเกดักก็เราไปตรงละลูฟังที่เราให้เราป้าล้วนเดอหน้าหาเดียยอคุซาจีโอเกมาในตัวซีฟื้อยอจูยอตัวยอคำเล็กว่ายอและที่จะหาที่ยอเลยไปตัวซีฟื้อใจจะยอตัวยันจีหลงตาไปตัวยอซีฟื้อจีหลงนอมาจะอีตัวมัวเป็นสื่อหางลีในจอมมงตัวจงเล่นเต่าตูตรงเหนือละเดี๋ยวชีก็ตัวยอหลงเด็กก็จีตายุจอไปตัวซีฟื้อชาเตเกลีเดี๋ยวหนูนอไปมาเล็กเทียเกจมัวก็ชาเตเด็กก็มันเปล่าก็ด่าเชเอาเด้อจะจะได้ไม่ตัวรัวจะได้เขียนลงตอนนั้นเราโมซื้อเจหรือฟังชาลงในรู้สิเตปันปวดต่อหัววันปล่อยยันลงจอกาปุ้งดอกปุ้งคือจึงจงรถชาโตนนตัวชาหล่นตัวดอกหัวอาเสือจีโตเลยเหรอซื้ออีตัวยาเปล่าเราโมชาลงตัวกึมเปล่าทิมเปล่าเราโมหรือฟังลุงจิตไปตัวกึดาเดอออยาหรือฟังชาเตลโลเจิงโกตุลวนในรุ่นเจชอชาเตสีฟียลงละมุนเปล่าดับปุ้งหูเสียอูในรนตัวรถชาโตนตัวชาเสือจีโตหรือฟังยาลงตุ้มเจิงดอมปุ้งต่อหูในกิกิปุ้งดับปุ้งรถชาดันเตนตาเจทโนจอมบลอนเจรกไปรนตาเลยวู้ตุ้มมงหน่อยเรื่องตัวจะหังอุลุลีอ้อตุลวเขียลงชาเปล่ามุนเตาหรือฟังดอกก่อนดับปุ้งปงกอนโตปัดจื้อเส้นตาหรือฟังตีลงลำมดชวนเดียอตุลวนเดียอตุกือเฟียชีลำมดไปอตุหลัวลูต่อหูนันชาเฉยเยอะรุ่นตัวรสชาเปหรือฟังทอกึมเปล่ารับปงรับก่อนวันอีตัวจะจีเรนตุนตัวชากีลงอีตัวกือลำเปล่าไปอีตัวปอนเจเจมปงกุลีทอตรงโตโดนยุ่งเทตือต่อหูซื้อวันในรุ่นตัวเสือจีโตลีเลยผมน่าจะชัวเปตุลวนเดียจะจีโป้หันชายลินชายซึ่งตาเมื่อตัวจะได้จานลงในตัวกึ่งเขียนลงลำมือซื้อเจลีฟังชากระเตอร์ตื่นมุลาจอดาอุนเต้ต่อหัวลมโตอาโรหัวอุนเสือจีโตเลยฟังเลิกเตอร์หัวเสียยาเปล่าปงธนาคารเกินต่อต่อปงดอกปงปวดหัวอู้ดหัวลูทองน่าจะโฉมเลยอ้อตัวเลยจะไปตุ่นตัวลูกซึ่งตาไปตุ่นหยดลวนตัวที่ได้สัสเมื่อตัวเจเจอตัวเจอในตัวกึ่งจั่วหัวมือเลยอ้อตุ่นตัวเจงก็จะทอกี้ตรงก็อ้อได้เจียนเต็งกูรีอินุดอนตรงเดอแล้วมาตัวหนึ่งก็อ้อชาเตะที่หายดูหรือฟังหัวเดียก็ตัวยังชิมองเดอก็มาอยู่จุดตัวที่รีจีนยออ้อตัวตัวได้เจียนเดอยาเปล่าเราโมซื้อเจลีฟังชาเตะเราหมดแสงกูตรงก็อ้อชาเตะตัวกินอ้อตัวก็เจียนจื่นดองเข้าซื้อจะอ้อได้เจียนป้องทารหัวเจลีฟังที่รีจานลงในชักกัตเตอร์เราหมดจันทร์พงอุนิชาเตะดัดเดอเจ้าก็ยังรู้ชาต่อชาเตลโมตัวก็จุดที่เต้นร้องกลัวดาเดอร์รู้ชาต่อกีลงอ้าตัวล้วนแต่ยูลงละมันเจออ้าจันตงชันดาเก้าในก็ขวบสนจินตงเสือจิตโตเลยว่าจะจะจะได้ป้องสนจินตงสนรถจิตจวดตงปวดหัวก้าคือหาดปวดหัวอู้เลยละเจตัวกึ่งแต่จะจอบหรือในตัวกึ่งป้องดอกโป้ดอกขอนแต่จะตีลงเขียว่าจะหรือฟังเสียงตุลวนแต่มาเขียนจังจิตจังเทียเขียนได้เขียนอยู่รสชาติละหรือฟังที่เราหมกเคืองก็ตัวกึ่งแต่กินลงตีนจังจอบหัวปอตัวกึ่งกินดอกฟื้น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 ตุ้งเยอะล้วนนั้นรกโกอ้วนนึงชอบจนตัวรสชาติละหนุนตัวนชาปั้มปลอนจะจมมัวตันทอจะไม่ตัวเสือโตเลยเลยจะไปเยอะล้วนเสือตัวละมันเร็วยุ่งเย็นยุ่งเย็นรุ่นในจุดจ้อหรือฟังเลิกเตอร์อุนจะได้โจมัวเกจะได้จีนน้อเลยละเถอะอย่าหรือฟังที่ได้โตเกจักกะเราดอกโป้ไปรำมงว่าจะหรือฟังจักกะเราหมดสารพัวไปอินตาจงน้าอ้อตุยที่เราหมดสารไปเราหมดน้องเราดอกไปกอกเกะกะเกะกอกเกะดอกไปละอย่าหรือฟังที่ได้อวดเถียจ้าอ้อตุยแต่น้าโตเกจักกะเราจันตัวดอกพัวไปรำมงถ้าเราปล่อยที่ว่าจะหรือฟังหามจ้าตัวอ้อตุยจักกะเรามาอวดตัวเราจงเสียเกินกูเสด็จจะเติร์ตัวรอไปเจอเที่ยหายตัวหรือฟังหาเดียววะจ้าก็ยมหมดเป็นสิ่งมุจ้าตัวอ้อตุยูตัวก้าหล่อหรือฟังที่ได้เต้นตัวตัวละหาเดียโอ้ตัวอย่างกูหมดจะรบปวนดามปล่อยลุเลียนอ่ะจะปล่อยป้าหลวมปล่อยมอกขี่เจียรนราอย่ากูที่ต้องหมดเดอเจ้าตุยูตัวก้าหล่อซื้อกูตัวควักเขี่ยเจ้าหลวมปล่อยมอลิชาเรื่องหยิ่งเรื่องรนรา
อุนิจมัวตันทอรุนดาบลอรอรุนดาเลยเถอะมายอนุนอทอกอจุลังชัวตูเสดจิทัตเตมรู้ตรงนอนะนี่ยาติยาเขาว่าเขาเจทันชายอุตุลิฟังนั้นยาเขาหนาเลยจิมัวแต่เหมือนได้จิชูชิตรงนี้เดี๋ยวชิดจิจิปุลังเตมุเลียมเตลุเสหนอนะเดี๋ยวเสลยก็จิยาเขาว่าเขาเจก็ทอลุเจรุญยงทอลุเสหนอจอหลังที่เขาโยมเขาตื้อนอนละมันลิมัวทอลิฟังให้ตาเลนเตอร์ตัวเลือดซื้อเจ้าตัวเลือดกูอยากรุ่งเสียงมุติตัวเจ้าลุงจะมลลุนชีที่หาตัวลิฟังอาทิตย์วัวก็โจเขาก็ปั๊บปอกเก่งอยู่เชียร์ดอกเป้ปัญญมปลอนมันเตาเป้เก่งโกที่เจ้าลุงรัวลีหนึ่งโกตัวลุงชงซื้อหล่อเป้เจ้าลุงหล่อลิปโตชีเจ้าลุงชงนอนซื้อหล่อแล้วเจ้าลุงทอโคนดอกกินกัวดอกเป้เตะต่อโหเถอะเป้เฉยย้อนรงเจตัวชัวจันตาอย่าเป้ยัวเหน่งดีซื้อเจ้าลุงเจอจู่เป้นี่ตาเดี๋ยวเชื่อว่าโจเขาก็ต่อควักเขียเจ้าลุงนั่นแหละเดี๋ยวชีเป็นจังหัดเตะมันยุชิตาลีนอนเลยก็จะต่อชัวสีเทียจังฟ้าเนอะหรือฟังเทียจะเต้นตัวตัวละเทียชอบปงเชียย่าจำปลาละจีตัวละเจเทียเชียเลยตัวกูมาลินจ่าเลยท่าใหญ่ตัวน่าละมันจะนุ่นนอทอลุ่นหุ่นยันเจนเดอตาตาชูนเดอละยี่หรือฟังกูต่อเก่งยินจีเขาลู่จ่อนอลู่จ่อมองนอกูยี่ลู่จ่อมองล้อเกอร์ลิเทียเนี่ยจีไปสั่งย่าจงเจริญนังโกตยินนังเทียนะนะทอุ่นเดียย่าเจริญนังโกตยินนังที่ยี่ลู่จ่อมองล้อหังเลยนะเดี๋ยวชิจอมมองนะมาจะลอดชิตอมบุจอมบลอดที่อ่ะเนาะยี่เหลือฟังที่เรตเอาเก๋ตุ่มจันตัวป้อนดักการจอนโอจ่าปอยตุ่ตู่ที่ชิตเตอร์ยี่เหลือฟังที่เรตเอาเก๋มจ่ารุนราเจตุ่ตู่เด็กกูปอดแห่งเหลือฟังที่ละหายตัวเหลือฟังหาเตี้ยโอ้จีล้อก็ตัวช้าเหลือฟังกูจะเต้นตัวหาเตี้ยเออกูตัวยี่ตุ่ตู่เด็กที่ละหายตัวเหลือฟังหาเตี้ยก็ตัวไอ้มอดจีเหลือฟังเทียจะหาเตี้ยโอ้ตัวยาวกูตัวเขาลุ่ยลุ่ยจอนไอ้กูละลันจีเช่เช่นในย่อลิจ่าซื้อตุลวนเดอเทียจะหาเตียเราจอดรถเป็นนอยี่หรือฟังก็กู้เรามาจอดรถเป๋เจี๋ยหรือฟังกู้จันทร์ตุลวนเดอแต่ถ้าเอาตุจะชิชิถ่ายเปลี่ยนชินไตลงเดอปวดจะเขาจะปล่อยตุลังจีโตเกเรามาจอดเดอหรือฟังเดอเทียจะนอตุตู้หัวเตียจีก็ตื่นรอเลยเหรอเนี่ยจีกู้จะเต้นตัวเตียกู้ตื่นรอเลยยี่ว่าจะตุลังจีจะมุลูกเกอจะมาจอดเขาเจี๋ยที่ได้ตัวจะสั่นโดนหรือฟังก็ชิชิถ่ายจะนองหรือฟังหาเตียทอดจีไอตุกุตีก็ลุ่มเบหูลิจานี่ยอะหรือฟังกูจะเต้นตัวหาเตี๋ยโอ้กูลุ่มเบหัวหรือฟังเนาะไอ้ก้อนนี้เนื้อกูจะเต้นตัวหรือฟังหาเตี๋ยโอ้กูลุ่มเบหัวจู่สังเนาะไอ้ท่อนหายเกลียนเตอร์สุดจะหรือฟังจะสาเกียนือราอวนุอินหลังจีตัวป่วนโจลู่เดอต้องรอไว้ไม่ตัวเนี่ยแต่ปลอโลหาเตี๋ยเนี่ยตัวตู้ลุ่มเบหัวจู่สังเนาะเตี๋ยจะหรือฟังเตี๋ยจะเต้นตัวหาเตี๋ยโอ้ก็จะจะยอจู่สังตลอดเจนจะเต้นตัวตุลฟังหาเตียยอละกูลุ่มเบหัวจู่สังเนาะอยากก็มอดจีเจลฟังจะนองจู่สังหาเตียพงเยือกูสานองก็อียาดจีวันนอนก็หอบปากขี้รกูเทียจู่สังกูจะหาเตียโอ้ตอละมามอดจีนะเจนองตอเกลมาเจลฟังเตียจะนองอยากจู่สังหาเตียวันนอนก็เนียเนี่ยก็เนียปัจจุบันในย่อละก็เนียตื่นจุดในย่อละอย่าจู่สังเดินเจ้ามาดูหรือฟังตาเจ็ดใจดูหรือฟังหาเตี้ยบ่าว่าจะก็หันหลังนงลีก่อนมาให้จันเด็กกูเนี่ยเจกูเนี่ยไม่ถูกมอปวดท้องอุ่นเด้อเป้กูชิ้นยอดเราลู่เจดูร้อนนะเป้ยันจังตู้เราอู้เราชาปนเราลู่เด็กต้องเราชาปนเราอุ่นจังลัวเราปนเรานะก็อย่างไรเอ๊ะนู้เก๋เกียนะมาท้องอุ่นเด้อเจเป้ยันด้วยลู่เจร้อนล่อหังเนี่ยจีเป้สังยอดจงเดี๋ยวชิเปลูเจรูจอนอเจจิโป้เสียอุริจ่าเทียไปเรามุญยอจิรงดิจิรงเตยรงเชอไปเจอเทียจะนั่งตอนจวดชีเทียปลอดเขาไปลูเจรูจอนอเจเพ่งมุนชีจิชัวรงไปเจอกูเนี่ยเรากูจะอีตูว่าตอนจวดชีเราปลอดเขาลูเจรูจอนอเทียเดี๋ยวชิเปตื้อมกูเนี่ยว่าได้ว่าครัวละว่าจะกูเนี่ยเพิ่งตะกัดจีหลอกเจเปตื้อตะกัดมัวจะละมุนจัวตะกัดจะละชิวได้ว่าขวละแล้วว่าจะตัวอีอ่อนนุ่งเดาซื้อเจกุเนียตะกาตัวตาชินังตะกาโมได้ว่าขวละตะกาเสร์ตะกาน่าจะกุเนียจะเจดีวิตุนังรุนยมบ้ากูจิมบ้าโยวิกูจิวยงเลยช่วยตุจอละกูจิยอเทียเตถูกก็เจมอเจโรโตมันจะต่อก็ชาเตเทียเจอวัวโตเป้กูยันชายหางจิปอก้าวจะตื่นละรู้จะรู้จอนจะเป็นยองจิตเตาละเป้สาหาเตียรงลีนอเจติโรเป้เ
กิดชีเตจเฉยที่คอลรู้เฉยต่อจะนั่งกุญชายกุเนี่ยหังมากุเนี่ยยังยงเลยจวมกุ้ยตุจอเลยจะเราโตต่อก้านอเจ้านั่งชนชายรู้รู้เลยกุเนี่ยเพิ่งมั่วติยาได้จีลอจีว่าเราทุลังโซตูกุยันย่อจีเตาเทียจะเราตื้อจีเตจเฉยมุ่งจงเลยรู้รู้ถ้าเราตื้อจีจีตาจะจูชัวเป้มั่วท่าจะลีกุยกุอี่เดาเลยซื้อยาเลนอไม่หมอลิลี่เจ้ากูเนี่ยจะเต่าตัวละเดี๋ยวชัวจะตื้อหลอมจอดถอยกันตูนต่อเจ้ากูเนี่ยจะรักจีหล่อไปตื้อมัวนาคนเดียวตาละโย่ถอดเพิ่งรองลีนอลูโย่โม่ได้เอาขวดสิหล่อตื้อจีหล่อเลยเทียเจจีปอกก้าวจะตื้อเจเต้กูตีนังจ่าตีละหายโรเป้หาเดียยาจงลีนอเลยเจเต้เราโย่จีจงไอเต้เราไปยอดได้หาเดียเป้มึงได้เราต่อเต้เต้เลยซื้อเจเจ้ากูเนี่ยเนาะกูเนี่ยเขาเจนอเยลูเชอร์ทงเดอเป็นยาเขาอยากจวดตาส่วนหลังส่วนตัวยังบาดซีแล้วนะอยากไปต่อทูเสนอจออยากไปอาเดี๋ยวโมเดลต่อเต้เนาะซื้อเจไปขี่ยาลูเชอร์อยากไปยังบาดซีเลยเจเราหมดจันตัวทูกันตัวเดอเจกูเทียกูปั่นเนี่ยเทียนเราจะมีหนวดไปกูหายโตกูเนี่ยวิญญาณเลยป่ะหาเดี๋ยวก่อนย้อนเราเชยหน่อยไปมูเดี๋ยวต่อเตะอีเปลี่ยไปหล่อไปหมดเดี๋ยวเทียดเสียเตะอีเปลี่ยจะไปหล่อนอสื่อเจคือที่นั่งจ่าไปจะได้ขี้อะไรสินะไปจะได้ขี้หล่อหมดเลยสื่อเจจีบพ่อเตียนเตะเราหน่อยรงในจ่าเลยเลยยังชิมอะไรถึงหมดจ่าที่ชิมอะไรถึงหมดปังสือหมดเราไปรู้จ่าหน่อยังหมดเราไปรู้จ่ารู้จ่าเขาหน่อเลยเจยัวจู่มั่วแต่หมั่นซื่อเลยมาจากหน่อหาเตี้ยหมดกำลังกันตูและหมดเท่าท่าเชิงหน่อมาจากหน่อเสียเชี่ยเกินกูเลยหน่อเอวจ่าก็หาหลังนงดีก็ยืดฟังที่เราหายเตียวตั้งมันที่เราลีกอนี่ยอดเตยเราเนี่ยเรามุ่งย่อตัวที่ท่าเชยเนี่ยจะใช้จะใช้เราก็รงเนี่ยเรามุ่งย้อนญาติเขาเชยวัวลัวยังตัวตัวหมู่หมู่ละล่อชีตาเลนต่อเราเตยเราเนี่ยยังมุ่งญาติเขาเชยวัวลัวยังย่อลัวจอกก้าจอกเกล่ะเจเตยเราลัวเพิ่งเรามุ่งพันพาดโจ้เลยเนาะหายตัวก็เป้าเนี่ยกูยังเราเด็กป้อนตัวเนี่ยกูจังตัวละหมู่กูยังเราตอนจีก่อนเนี่ยละเตียก็เนี่ยเราเล่าหังละเราเดินปนที่ตัวป่าเรามุ่งชี้กูนะมาลุเชอร์ทงเตอร์ที่อีตามมอละจะกูจะโตไปลุจูเตอร์จะก็เนี่ยยังไรตัวกูอะเดี๋ยวว่าจะก็เนี่ยเทียชตาวเน่ลีไอเนี่ยหมดเปล่าตัวขาตื่นตาเลยว่าจะก็เนี่ยยนเทียชตาวเน่ก็เนี่ยย้อนเน่เกินเกาลีก็เนี่ยจะใช้เห็นขี้จีบอกก้าวจะตื่นลีมาเจอเลือกกูซาละก็เนี่ยยิ่งตัวละเทียชีเตะเราในตุนจูตุปีอย่างจะหมดเธอเทียเธอถือชตาวนะเบียร์เนี่ยชิตาโมเนี่ยว่าได้ว่าขวาชิตาโมเนี่ยสามโมเธอเทียเธอถือชิตาโมเนี่ยจอบลีเจเตโร่เนี่ยโมเธอเทียเธอถือชิตามาเยเลนอเนี่ยจะย้อนเราลุหารงเราอ่ะตาเจอตาชินอตื้อเจียวหารงซื่อหารงเราตาเลยหรอก็เนี่ยตุนจู่ตุปลียังจะย้อนเขาลุเจลุจ่อเนาะเนี่ยชิตาโมเราขอตื่นเลยอ่ะจนเทียเจอเนี่ยจนนอนหายเนี่ยมันย้อนเราขอตื่นละมาเจอเราโมนองกูลินเตอร์มากูสาละฮะเตียลิจ้าเราปอดเส้นยาในเนี่ยอีโรละตัวจีตัวละตื้อตัวละจวดตุนจูตุปีหมดเธอเทียเธอถือจีเตาเนี่ยตอมบ้ามินจูมินจีนั่งคอคอไอเนี่ยเตาจอก้ามันเราป่วนเราหมดใช้เชฟปอดในเนี่ยเตปอดชาจะเราหมดเคยรู้รองมอดจอกระต่อยรู้รองเธอเทียโมได้วอกขัวมินจีเกใจไอเชฟก็เนี่ยตุนจูตุปีฮะป่วยหมดเธอเทียเธอถือเตาตีวิจีนย้อนรอเตจงเตหาเจเตจอนตอนนั้นยันในชั่วโมงได้ออกควจวเกใจโตก่อนหนึ่งตมเธอเทียเธอถือเจอีเตียทอีเตียอีชังทอีชังเราเนี่ยเนี่ยยังจะย้อนรอเต๋อยังจะย้อนเทียเต๋อในตาตาจะยารู้เชื่อตื้อเท่าจะย้อนปู่รู้ชงเราเนี่ยเนี่ยยังจะย้อนขอกุนเทียเต๋อในจะมีหนวดนะเท่านอเจ้าเจนเจียตุ่มตุ่มลุยฟังเจเจ้าไหลตุ่มลุยฟังฮาเตียตุ่มกุฏิอยากก็ตุ่มมันเป็นสืบป้อมบริกรเลยท้อก็ป้าเปย์ลงวิญญาณเตี้ยเป็นเนี่ยยังยาตัวมอผิดเพี้ยวเจี๋ยเราจีเจี๋ยวตัวจีตัวตัวอีจีจ้อเสือเสืออีจีจ้อยงเลยมองก็อีตัวจ้อสิจะเป็นชายหางเป็นที่เราตัวอุลินอตัวเป็นเนี่ยละเป็นยังเป้าที่เป็นวัวจีย่อละเตี้ยชีลู่เตี้ยลู่เชอเขาจีเตี้ยจีตัวอุลินอเทียตัวหลังตัวตัวเขาเลยจีกันเราเป็นย่อเลยจะเป็นย่อจีเต้าเป็นที่เราตัวจีเต้เจอเชอเป็นที่เราตัวอุลินอตัวเป็นเนี่ยเลยหรอท้อก็หอบป้าเป้หามูกัดจะรบปนรบไปดูจะรู้ร้อนรบไอ้หมูป้าเด็กกับตัวเต็มมังนอโลหรือฟังเทียจะหาเตี๋ยเต่าเกลมาชอบปองเชียกูตัวจ่อเลยจะดีจะละกูยิ่งว่าป้าเน่เตี๋ยชิลุเชิดหนอ
แต่ราคุยตัวเดิมเต็มเหมือนยารู้ใจรู้ร้อนนะจ๊ะคุณชายแต่ยาจ๊ะเป้หมู่ละพออยู่หมู่เต็มเหมือนตัวจ๊ะรู้ใจรู้ร้อนนะเทียไอต่อก้ากูตูเต็มเปล่าเต็มตูเดิมเต็มเหมือนนะเตี๋ยรอละกูมันอินจ๊ะในจ๊ะจีตูเย่เป้มันอินบ้ากับตัวหนึ่งจ๊ะก้ามรบพูนุนี่กูจ๊ะเที่ยหมู่เดิมกับตัวเต็มเหมือนนะก็ตานะในจิตท้อปงเชียทอลิฟังให้ตาลินเดอร์ซื้อเจลิฟังที่ได้ตัวโทเกจ๊ะก้ามรบพูเป้ตัวอยากจู่รอท้อกัวเจละเจลิฟังแล้วกูมุ่งเนาะเอ็นนูนอละอวดยากูจีบปอดจอมปลาตัวเลยเที่ยนูนอละหมดเจ้าทอลุนูกันตรงซื้อเจจอมปลามาลิตัวปอดเลยจอดลัวเจนต่อตาตัวปวดต่อเกตูเตด่าเรากูมั่วตัวเขาเชียนตัวอันชักที่เรากูมั่วตัวขวดจริงจริงต้องเรากูมั่วตัวป้องปวดอากาศจ้าเรากูมั่วมัวเตตัวเจลิตัวเจอตัวยลัวจริงยาเจ้าเชียตัวยลัวตูนตัวอันชักที่แล้วมาเลยมั่วเลยจอดรัวใช่ยี่ลังเนาะเอ๋หมดป๋ออีเปอร์ปวดต่อรอจีนังใช่รอมาเลยตัวจอดรัวมาเลยหายที่จอดใช้ช่างหาซาลิซาหายดูเลยแต่ไม่ตัวมองเนี่ยเราไปดูรอมองเป๋ตอนเต่าเลยซาเกินกูเลยเท่านั้นจอดรัวมาเลยเคลียตาเจ้าจอมปลอจิมโปเตอร์เกินกูตัวยืนจีโลเลยตัวยืนปลอนจีโลที่ได้ตัวจอมตัวเราคอนเตอร์หายดูเลยหายที่อวดจ้าตัวมองตัวจอมเป็นสื่อเต่ากูจะตัวตีช้ำบริโนเทียแล้วที่เราหายเกียร์เดี๋ยวซื้อฟื้นเราไม่ตัวอย่างมองเรามาหมดจู่เกอเรามาเป็นเต่าชาเกิงโกดีเขานอจีอยู่ที่เราที่เราหายเกียร์ตัวจอดลัวของนอหาเตียนในชอบปงเชียกูมาเลยหมดตุ่มมองเราเนาะตัวป๋อเจป๋อเก่งอยู่เชียร์ตรงไหนตาเขานอเจตัวเยอะดีเราอย่าตัวเยิ้มบล็อกคำเล็กเดี๋ยวนอเที่ยวเลยมั่วเลยจอดลวนจะละหมกคอฉันเตะจู่จีเขากงละหมกคอจั่วป๋อชาละหมกฉันเคยกงละหมอป้าตัวจอดลวนนะที่รู้ว่าตัวเลือดจากการร้องมินจูมินจีหล่อเจ้าตัวเลือดมันยังอยากชักเก่งกูจอมปลอเลยที่เนี่ยป้าเกี่ยวตัวอีปันหนึ่งไม่ได้โกรธแต่หนึ่งจอดลวนที่ชี้จอดโลกโคโคกาเจียงกับพ่อที่ละมันจอดตัวตัวเยินจีหล่ออย่าตัวยำปลอกคำเล่นแต่นอยู่หมดตัวก็ตัวตุลิฟังนอปอเจตัวก็ตัวจอดมองนอมุ่งจะมองนอจู่กับปลายล็อกอาเซว่าจะเรามันย่อเจ็บไปเตะเขียวจะโยวันจุว่าจีว่าหังตัวไปเถอะจะโดนตัวไปนั่งสามบริโนเถอะเดี๋ยวชีจำปลาจะเป้าหาเดียวว่าเพย์ตัวจะมองซื้อยังจริงใช่แต่จะจำมองอยู่ว่าเพย์ตัวจำปลาเกียร์เลยย่อหาเดียมองว่าเพย์ตัวปลาจะเฉาเราว่าเพย์ตัวมองจะจีเฉาถงตาจำปลาก็ยังบ้าชีวะเที่ยวตัวมันจอหรือฟังเลยชินตัวชีตัวว่ายิ่งปลัวจอก็หมดจังเกินโกนเถียนตาหลิฟังเหรอเรากุมป้ายังจิตงชายจอมปลอนเกียร์เลยเถอะยอจุดเตจากตัวกับตัวนี้เพมัวกับตัวเก่งยันยังตัวชั่วหลังชั่วตัววิชั่วหลังชั่วตัวเรากูยันหนึ่งเที่ยวเสด็จปวดหลังมาตีจ่อเสียตียังกูสุดเถอะเอเยเลนไอจงเนี่ยจีก็ได้ในใจจงหลังเสด็จตัวน่าเตะเรากูยังมาถ่านอยู่เจ้าอุ่นเตะจีน่าจ้ะเอกูมาละถ่านจวนจีนตัวตอนเตะน่ะนะดูตอนเดินเราหรือฟังเทียตุยันจีโลเนาะอ๋อตัวอยู่หล่อชินจีอยู่หล่อชินเต่าชิตัวมาจะยมวดจังหล่อเจจะยมวดเต่าใหญ่หล่อจวดชัวดูตอนเดินเทียว่าเทียเชื่อติดจงลงเชื่อจุดชัวหลังชัวตัวท่านิมลงตาเราเนี่ยกูยันจีจอกเก๋นอกกันยังรงเทียไอเป้มาได้ชี้จอกก้ากลมลงจุนจีดูเชื่อว่าจังอยู่หล่อตอนเดินนะไอท่อก็ในชัวหลังชัวตัวจุนจีจอกเก๋นอกกันยังรงเป้มาได้ชี้จีดัว我赚到了